గోకవరం మండలాన్ని రాజమహేంద్రవరం జిల్లాగా ఏర్పడబోయే జిల్లాలోని ఉంచాలని గోకవరం జేఏసీ సమావేశం నిర్వహించారు. ఈ సమావేశానికి జనసేన పార్టీ, భారతీయ జనతా పార్టీ, కాంగ్రెస్ పార్టీల నాయకులు, విద్యార్థి సంఘాల నాయకులు, యువజన సంఘాల నాయకులు, స్వచ్ఛంద సేవా సంస్థ ప్రతినిధులు పాల్గొని ప్రసంగించారు. ఈ సందర్భంగా పలువురు పెద్దలు మాట్లాడుతూ తూర్పుగోదావరి జిల్లా గోకవరం మండలం యొక్క ఆవశ్యకతను వివరిస్తూ, కాకినాడ జిల్లాగా కొనసాగితే గోకవరం మండలంకి జరిగే నష్టాలను వివరిస్తూ, అలాగే రాజమహేంద్రవరం జిల్లాగా ఏర్పడ రాజమండ్రిలో గోకవరం మండలం కొనసాగించడం వల్ల జరిగే ఉపయోగాల గురించి వివరించారు. అనంతరం తహసీల్దార్ కార్యాలయం వద్దకు వెళ్లి పలు నినాదాలు చేస్తూ తహసీల్దార్ కె బోసుబాబును కలిసి వినతి పత్రం అందించారు. రాజమండ్రి జిల్లాలో కలపాలని గోకవరం మండల ప్రజలందరూ కూడా ప్రతి ఒక్కరూ కోరుకుంటున్నారు. దయచేసి మీరు కలెక్టర్ గారి ద్వారా ముఖ్యమంత్రి గారిని పంపించి రాజమండ్రి జిల్లాలో గోకవరం కలిసే విధంగా ఏర్పాటు చేయండి. కాకినాడ జిల్లాలో కలిపినట్టుగా గెజిట్ నోటిఫికేషన్ వచ్చింది. కాకినాడ 80 కిలోమీటర్ల దూరం వెళ్ళాలంటే ప్రజలందరూ చాలా కష్టపడాలి, ఇబ్బందులు పడాలి. కాబట్టి భావితరాల భవిష్యత్తు దృష్ట్యా మరి మీరు మండలం మెజిస్ట్రేట్గా కలెక్టర్ గారి ద్వారా ప్రభుత్వాన్ని నివేదించాలని మరి గోకవరం మండల జేఏసీ మిత్రులందరూ కూడా ప్రజలందరూ కూడా మీకు వినతిపత్రం ఈరోజు సమర్పించడం జరుగుతుంది. తగిన న్యాయం